페나 켰습니다. 오늘은 크리스 서버 계정 공개이고요. 딱 할 게 없고요. 일단 보여드리겠습니다. 일단 영웅부터 보시죠. 크리스 생명력 74,232, 공격력 2만이 넘고요. 방어력은 7,000 몇입니다. 영웅 전투력 2만 몇이고 신화 강화 10, 영웅 강화 18렙. 집사가 많고 다음은 델론즈는 속공이 중요하기 때문에 영웅 전투력 24,000 몇이고요. 신화강은 7이고 생명력은 8만, 공격력은 24,000, 방어력 9,000 이고요. 영웅 강화가 28렙입니다. 자, 아일린도 마찬가지로 2만이고요. 영웅 전투력은 생명력은 74,000, 공격력은 21,000, 방어력은 7,000입니다. 자, 끝까지 넘어가시죠. 연이 뭐 이렇게 여기서부터 그냥 보시죠. 루지, 트루드, 코이트, 파이, 오르카, 아랑, 에반, 페인, 벨리카, 유리, 헤브니아, 스파이크, 테오, 제이브 뭐 이렇게 여러 가지로 다 있고요. 거의 다 있고요. 다음 길드입니다. 길드는 뭐 영웅이라고 크리스탈 등급인 길드고, 지금 결투장 그 등급이 플래티넘 등급입니다. 딱히 할 게 없군요. 계정을 보셨으니 제가 이제 친구이랑 싸워 보겠습니다. 이분이랑 할까요? 공백 레깅을 표현했죠. 한판 보여드리겠습니다. 보시죠. 세나 보는데 연이가 다 처리하네. 연이가 다 처리합니다. 이거 가능한 뭐 회복밖에 안 하는데 반패만 쓰셨네. 성대. 그렇지. 좋아. 자, 이제 바로 죽여볼까요? 덤벼봐. 안 통하고요. 반사 데미지가 있고요. 아니야, 끝내. 오케이, 컷. 바로 끝났네요. 마을로 돌아가고 자, 다음은 진짜 대전을 보여드릴까요? 진짜 대전을 보여드릴게요. 봅시다. 만만치 않은데 이거. 이거 만만치 않아. 제가 졌어요. 이거는요. 와, 순사키 당했는데 나.
졌어. 원한다면 모두 부서질게. 귀찮아. 이대로 영원히. 내 잠을 방해하지 마. 뒷발차기. 지켜야 한다. 시면의 경계를 부수고. 이대로 재미없어. 더 이상 생각 없어. 안 돼! 안 돼, 안 돼. 이거 안 되는데. 졌네요, 제가. 너 정도면 꽤 재밌었어. 이걸로 안녕. 졌다. 죽었네. 안 돼. 뭐 2016. 자, 일단 계정 공개 다 했고요. 자, 그럼 영상을 마치겠습니다. 다음엔 진짜 제대로 보여드리겠습니다. 그럼 이만 안녕.